여기 진짜 미쳤어요. 무조건 가봐. 맛은 기절, 분위기는 힐링. 텍사스 바베큐 맛집인데 12시간 훈연한 바베큐를 입에 넣는 순간 와, 이 훈연향은 무엇? 육즙팡팡. 이건 바베큐야 솜사탕이야. 그냥 살살 녹아. 다양한 바베큐를 맛볼 수 있는 푸짐한 플레이트. 사이드 메뉴까지 완전 딱이야. 풀드 포크 버거 만들어 먹는 것도 잊지 말고. 맛있겠지? 기버터 안심 스테이크, 토마호크도 있으니까 꼭 먹어봐. 분위기도 취향대로. 힐링 습석뷰 2000점, 파인다이닝 분당점. 분위기 완전 좋아. 탁 트인 리버뷰 양평점. 어디가 좋아?